วัสดีจ้าพ่อแม่พี่น้อง วันนี้ก็พ้อคือเก่าจ้ากับช่องลินสาวอุบลจ้ะพี่น้อง สลิงก็สวัสดีพ่อพี่น้องที่อยู่เมืองนอกเด้อค่ะเด้อ พี่น้องอยู่ฝั่งไทยฝั่งลาวนะคะเด้อ แล้วก็พี่น้องอยู่ทั่วทุกมุมของอัน in the world เลยนะคะพี่น้อง มื้อนี้สลิงก็สิพาไปหากินอันของชั้นสูงค่ะพี่น้อง อยู่ตามฮ่องไฮ่ท้องนาคือเก่าค่ะพี่น้อง มื้อนี้ EP ที่ 2 ค่ะ เมื่อวาน EP ที่ 1 นะคะพี่น้อง วาน โอ้ย สิล้ม ใส่ละเอื้อย นัดกับพี่สาวไว้ ไปแหย่ไข่มดแดงจ้ะพี่น้อง อาหารอีสานชั้นสูงมื้อนี้สิได้บ่ มื้อวานนี่ไปอันขุดขี้นูนนะ มื้อวานนี่ก็ได้พอได้ก้อยค่ะพี่น้อง โอ้ย คนขุดจนอัน จนป่าเงิ่งเขาจะให้มาขุดบุ ตอนมาใหม่ๆ สลิงก็บ่ได้ไปเนาะ พอดีไปซอยงานหลวงปู่จ้ะพี่น้อง เดี๋ยวไปชมกันเลยนะพี่น้องเด้อ ย่างลัดมาตรงอันนี้ค่ะ พอดีพี่สาวสลิงไปถ่าอยู่พุ้นนะพี่น้อง ย่างลัดมาท้อง มาหน้าปัง พอดีพี่สาวสลิงเพิ่นเฮ็ดหน้าปังกับพี่น้อง เขากำลังงามค่ะ กำลังเขียว แต่ว่าหอยเชอรี่ที่หลายหลาย หอยเชอรี่หลายแฮง จักสิได้เท่าใดบุ ชมบรรยากาศท้องทุ่งท้องนาเด้อพี่น้องเด้อ โอ้ อันนี้สาเขาจกใหม่ ได้อยู่บ่ เดี๋ยวหาข้างก่อนจ้ะพี่น้อง เดี๋ยวพี่น้องเด้อ เอาได้บ่ล่ะ เดี๋ยวกินเนาะ โอ้ย ตอดกู ไฟตอด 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 ไฟตอดแล้วพี่น้องเอ้ย โอ้ย เหี่ยพุ่นล่ะ โอ้ย โอ้ย นี่บ่หอด แนมแน่แคม จอย กองเอเล่อยู่พุ่นแนมแน่ พี่น้องกองอยู่ กองอยู่น้ำพุ้นค่ะ มันออก มันเข้าบ่ได้พี่น้องเอ้ย มันเข้าบ่ได้ มันสิออกได้ละบาดนี่ ไอ้ตัว เอา เอา โอ้โห หลุดซะเนาะ หลุดซะเนาะ ไอ้เสียกูหลุดซะเนาะ โอ้ เสียดายเด้พี่น้องเอ้ย ไฟกะตอดเพราะไฟ โอ้ ได้อยู่ครับพี่น้อง ได้อยู่ เดี๋ยวพี่น้อง เอาเบิ่งดู จัดการนี่แหละ เบิ่ง เห็นอยู่บ่ เห็นแต่ใบตองแล้ว ไม่เท่อยู่บ่ โอ้ย คุณเท่ เอา เอา เดี๋ยวเด้อพี่น้องเด้อ โอ้ย ใส่แป้งครับพี่น้อง แหย่มาเมื่อกี้นี่ครับพี่น้อง พี่น้องมีแต่ใบตองหัว อ๋อ ใบตองคือหลายแท้ ไม่แห้ง นี่ค่ะ ไม่แห้ง ไม่แห้ง นี่ครับพี่น้อง มีอยู่ บึ้มครับพี่น้อง นี่ครับพี่น้อง ได้อยู่ครับพี่น้อง หมานอยู่ดอก หมานอยู่ดอกมื้อนี้ โอ้ย กัดหัวคนละบาดนี่ ลิ้นออก ลิ้นออก ลิ้นออกครับพี่น้อง เอาทุกปีเว้ยบักต้นนี่ ทุกปีค่ะพี่น้อง ใส่ เอาแป้งใส่ก็ยังไข่อยู่ครับพี่น้อง เพราะว่ามันอยู่ใกล้น้ำ มันอยู่ใกล้น้ำครับพี่น้อง นี่ค่ะ เนี่ย อยู่ต้นไฮครับพี่น้อง ต้นไฮ ต้นไฮพันปีครับพี่น้อง อยู่ใกล้เป็นน่ะ ห้วยน้อยครับพี่น้องนี่ ห้วยน้อย พี่สาวมาแหย่ทุกปีค่ะ มื้อนี้สลิงก็เลยมานำพี่สาว มาแหย่เบิ่งว่ามันสิไข่บ่ มันไข่อยู่ค่ะ เพราะมื้อก่อนพี่สาวก็มาแหย่แล้ว ไปให้ไปก้อย พี่สลิงถ่ายลงคลิปแล้วก็ไปก้อยใส่ไข่มด ก้อยใส่อัน ก้อยดิบมื้อคืนนี่ แล้วก็ ที่แกงใส่ผักขี้เหล็กค่ะพี่น้อง เดี๋ยวไปเลาะหาอีกครับพี่น้อง เลาะหาเบิ่งอีกก่อนเด้อ นี่ครับพี่น้อง ฟัดออกแล้ว ฟัดแล้ว นี่ครับพี่น้อง เดี๋ยวลองดู นี่ครับพี่น้อง ไข่ ไข่มดแดงค่ะ ไข่ใหญ่ๆ พี่น้อง เดี๋ยวสาวดินไปหาฮังก่อนครับพี่น้อง เดี๋ยวจะพี่น้องไปหาเลาะต่อค่ะพี่น้อง หาเลาะฮัง หาเลาะเบิ่งฮังค่ะ นี่ก็เป็นโนนนะคะ เอิ้นโนนจานสีค่ะนี่พี่น้อง มันสูงค่ะ แต่ก่อนสูงกว่านี้เด้ เพิ่นไถลงบ่จัก บ่ได้มา 10-20 ปีละ นี่เป็นห้วยน้อยนะคะ ห้วยน้อย หาวิถีชีวิตแบบบ้านๆ นะครับพี่น้องเอ้ย กกแก่กกหยังไข่บ่ เดี๋ยวมดจะสิกัดสาวลินครับพี่น้อง นี่ค่ะ หอย แต่ก่อนหอยหลายๆ ครับพี่น้อง ก็จะเป็นเด็กน้อยมาหาหอย หอยจูบ ก็บอกว่ามีบ่นอน ว่าเส้มพูนี่ ฮังอันเก่าคือหลายอยู่ซั่นพี่น้อง เบิ่งว่าชมพูนี่ โอ้ย เดี๋ยวพี่น้องลองตำนี่พี่น้อง สุดท้ายสิลองแงะมันก่อนนะ ลองตำนี่ บ่ พี่น้องเอ้ย มีอยู่บ่ ไข่ มีอยู่เด้อล่ะ กล่องให้ไหม อันตัวนั้นมันฮังเหรอ ฮังเหรอตัวนี้ ฮังแล้ว ตัวนี้ไหม เออ ฮังแล้ว ที่ฮังแล้วตัวนั้น ฮังอะไรอีกวะ เบิ่งก่อนเด้อ มันบ่ถึงดอกเพิ่น หน่อเบิ่งก่อนเด้อ ไข่ปะ อยู่ไข่ปะ บ่มี เอาปุ๋งลงมือกันหน่อย มีอยู่ มีอยู่ฮัง หาเบิ่งฮังก่อน อุ้ย เอ้ย แง่ขึ้นไปหั่นแล้วนั่นดิ มันสิขึ้นได้อยู่บ่ มันสิเถิงอยู่บ่ล่ะ เถิงอยู่บ่ล่ะ ข้ามไม่ตายนะ ขึ้นบ่ได้ดอก มันขึ้นได้อยู่บ่ เอา น้ำเด้นั่น มีแตนบ่ บ่มีดอก บ่แม่นแตนเด้ จะหมดละสิกัด เหี่ยหมดแล้วพี่น้องเอ้ย โอ้ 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 อูลงน้ำหมดแล้วบ่ ฮะ อูอยู่ตัวละ หมดบ่บัว โอ้ย หมดแล้วครับ กูหมดตาย เบิ่งดู เบิ่งก่อน นี่ นี่อยู่ ฮะ นี่อยู่ ข้างในอยู่บ่ เออ โอ้ย กัด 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 มดกัดแตดแล้วครับพี่น้อง มดกัดแตดซอลินแล้วครับพี่น้อง นี่จ้ะพี่น้อง วิธีไล่มดนะครับพี่น้อง เอาแป้งใส่ แป้งใส่ไข่ แป้งใส่นี่ก็สิมีโตเพิ่นสินะครับพี่น้อง เห็นอยู่บ่ โตมันก็สิเอามาออกมาอยู่ข้างๆ สิเฮาก็เคลียร์ออก เอาเคลียร์ออกครับพี่น้อง เคลียร์ใส่กกไม้กกหยัง ให้มันขึ้นครับพี่น้อง ให้มันขึ้น ขนไข่น้อยไป ขึ้นไปค่ะ ซอลินก็แหย่มานี่ตั้งแต่น้อยจนใหญ่เด้อพี่น้อง มันก็บ่เป็นหมันเด้อล่ะ ก็ได้แหย่ทุกปี พี่สาวก็แหย่กันทุกปี แหย่ขายทุกปีครับพี่น้อง นี่จ้ะพี่น้อง ไล่ออกแนวนี้ครับพี่น้อง เอาพี่น้อง ข้ามฝั่งครับพี่น้อง บาดนี้ ข้ามขัวครับพี่น้อง โอ้ย มีขัวพร้อมบาดนี้ ตลอดบ่เนาะ ข้อยแฮงหนักเด้อ ข้อยอ้วนขึ้น บ่จ่อยๆ ข้อยแต่กี้เด้อ ข้อยสิบึ้มบ้ามลงนี่ซะละเนาะ พี่น้อง นี่จ้ะ เป็นห้วยจ้ะ เดี๋ยวมันสิมีการพาปลาจ้ะพี่น้อง เดี๋ยวซอลินสิมาอันนี้ สิมาถ่ายให้เบิ่งครับพี่น้อง เขาสิพาปลา มื้อใดบุ แหดางละเท่าใดบุนี่ ปากละเท่าใดบุแห ตอนนี้ข้ามมาฟ้าน่ะ โอ้ย เจ็บ แม่นนี่เนาะ ซอลินโตบ่น้อยคือแต่กี้เนาะ ซอลินโตใหญ่ขึ้น ไปต่อครับพี่น้อง หาต่อจ้ะพี่น้องเอ้ย คนเนี่ย พี่สาวสิซอลินไปหอยกกหว่านะพี่น้อง ไปหาต่อนะพี่น้องเนาะ พี่น้อง แหย่ไข่มด ได้วิวดีคัก เออ ไม่แซ่ ไม่แซ่ จุ๊บมาสิว่า หัวแมวหนูเด็กกู หายได้เนาะ หายได้เนาะ 10,000 กว่าบาท มันเลยถือเด้อตัวนั้นเด้อ โอ้ย กูสิบ่จุ่มลงนี่ หอยหยังอยู่ให้จูบบ่น่ะ เออ ป๊าด มาจุ่มก็ได้เถอะเนาะ มึงก็บอกสิล่ะ กูมาเอาถุงมานำอยู่ ป๊าด กูสิบ่ตกบ่ มันมีไข่อยู่บ่จ้อย ฮะ มีไข่อยู่บ่ ไข่อยู่ตัวละเฮ้ย ฮะ อุ้ย ปลากินตัวนั้นเลย บักหนักเลย กูได้จุ๊บจิ้มจุ๊บจิ้มลงพุ่น จ้อย ฮะ จุ๊บจิ้มจุ๊บจิ้มลงพุ่น มันก็กัดแตกคอกูหมดก็ได้ มันก็กัดคน นั่งมันนั่ง นั่งมันเห็นอยู่อะนะ นั่งน้อยๆนะ เดี๋ยวกินวะเนาะ พี่น้องเอ้ย กินของยากทีละ กินของสูง กินของสูงเข้าไปนี่ละ กูละ จิ้มจิ้มจิ้มอยู่จ้อย เบิ่งท่าซะก่อน ห้างม่วนสิแม่นวันอันนั้นแล้วเนาะ ห้างละละน่ะ ห้างหนึ่งอะ ห้างหนึ่งอะ ห้างละละ ห้างหนึ่งข้างในอยู่ข้างในพุ้น เออ บ่ถึง เฮ็ดจั่งใด๋ซะ อย่ามาสู้ของเจ้าของเด้อ นี่อยู่บ่ นี่อยู่ คุณได้ฝากหน่อยคุณบ่ อ้าว เคยไข่ โอ้ มีอยู่ตัวนี้ กินของยากพี่น้องเอ้ย กินของยาก กินมาฟังหวยเสร็จแล้วพี่น้อง นี่ฟังหวย นี่ฝายน้ำล้นนะพี่น้อง ฝายน้ำล้น นี่จ้ะพี่น้อง มื้อนี้ ผลงานมื้อนี้นะครับพี่น้องเด้อ ผลงานวันนี้ ไข่มดแดง โดยประมาณโล โลกว่าครับพี่น้อง โลกว่า 1 กิโล สำหรับคลิปนี้คือในสั้นนี้ก่อนนะคะ เจอกันใหม่คลิปหน้านะคะ ให้พี่น้อง สิ่งขอบพระคุณพ่อแม่พี่น้อง พี่ป้าน้าอา เอื้อยอ้ายทุกผู้ทุกคนนะคะ ที่เข้ามาคอมเมนต์ และให้กำลังใจสาวลิน เจอกันใหม่คลิปหน้านะคะ บ๊ายบาย ก้อยบ่คะพี่น้อง ไข่มดแดงจ้า ไข่มดแดง